ป๋นประจ๋ำทุกวันในเวลาเดียวกั๋นนี้ และก็ตางสถานีวิทยุแห่งนี้ วันนี้ก็เป๋นวันศีล เป๋นวันธรรม เป๋นวันธรรมสวนะ เป๋นวันแห่งพระพุทธเจ้า ตรงกับเดือนยี่เหนือขึ้น 8 ค่ำ สาธุชนต้านตังหลาย นับนี้ไปอีก 6-7 วัน ก็จะเถิงวันเดือนยี่เป็ง ต๋อนนี้ไปเจริญพรญาติโยมตั้งอกตั้งใจ๋ คือมีสมาธิและสติ ในก๋านฮับฟังข้อศีล ตี้เฮาจะนำไปปฏิบัติ เฮาจะได้ไหว้พระสวดมนต์กั๋น เริ่มได้ ณ บัดนี้ อะระหังสัมมาสัมพุทโธภะคะวา พุทธังภะคะวันตังอะภิวาเทมิ กราบพระพุทธ สวากขาโตภะคะวะตาธัมโม ธัมมังนะมัสสามิ กราบพระธรรม สุปฏิปันโนภะคะวะโต สาวกสังโฆ สังฆังนะมามิ กราบพระสงฆ์ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธังสรณังคัจฉามิ ธัมมังสรณังคัจฉามิ สังฆังสรณังคัจฉามิ ตุติยัมปิพุทธังสรณังคัจฉามิ ตุติยัมปิธัมมังสรณังคัจฉามิ ตุติยัมปิสังฆังสรณังคัจฉามิ ตติยัมปิพุทธังสรณังคัจฉามิ ตติยัมปิธัมมังสรณังคัจฉามิ ตติยัมปิสังฆังสรณังคัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะตังสมาธิยามิ อะทินนาทานา เวระมะณี สิกขาปะตังสมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะตังสมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะตังสมาธิยามิ สุราเมรยมัชฌะปมาทัฏฐานา เวระมะณี สิกขาปะตังสมาธิยามิ อิมานิปัญจะสิกขาปะทานิ สีเลนะสุคะติงยันติ สีเลนะโภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสทะเย อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จามะนาโป สะกุณัสสะ สัทโธ ปาปะกะโห ตุ สุปิณัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จามะนาโป สะกุณัสสะ สัทโธ ปาปะกะโห ตุ สุปิณัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ ฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะติตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกรณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จามะนาโป สะกุณัสสะ สัทโธ ปาปะกะโห ตุ สุปิณัง อะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ โพชฌังโค สติสังขะโต ธัมมานัง วิจโย ตถา วิริยัมปิติปัสสติ โพชฌังคา จะ ตถาปะเร สมาธุเปกขะโพชฌังคา สัตเตเต สัพพะทัสสินา มุนินา สมะทะขะตา ภาวิตา ปะหุลีกะตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจะวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกัสสมิง สะมะเย นาโถ โมคคัลลานัญจะ กัสสะปัง กิลาเน ทุกขิเต ทิสวา โพชฌังเข สัตตะเทสะญิ เตจะตัง อภินันทิตวา โรคามุจจิงสุตังคะเน เอเตนะ สัจจะวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกะทา ธัมมราชาปิ เขลัญเยนะ ปิปิริโต จุณฑะเถเรนะ ตัญเยวะ พนาเปตวานะ สาทะรัง สัมโมทิตวา จะ อาพาธา ตัมหาวุฏฐาสิ ฐานะโส เอเตนะ สัจจะวัชเชนะ โสตถิ เต โหตุ สัพพะทา ปะหินา เตจะ อาพาธา ต ติณณันนัมปิ มะเหสินัง มัคคะหัตถะกิเลสาวะ ปัตตานุปัตติธัมมะตัง เอเตนะสัจจะวัจเจนะ โสตถิเต โหตุ สัพพะทา ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต กรมอุตุได้ประกาศบอกตักเตือน ว่าถึงจะเข้าฤดูหนาวมา แต่เรื่องฟ้าเรื่องฝน มันยังตกอยู่เน่อ นับตั้งแต่ตะวามาจ๋นเถิงบ่าเดี่ยวนี้ แถวบริเวณวัดหนองตอง ใก้เคียงเหนือใต้ตกออก ตั้งแต่เจ๊าตะวามาจ๋นเถิงปัจจุบัน ฝนตกเน่อโยมเน่อ ทิ้งช่วงเป๋นระยะระยะ บ่าเจ๊าก่อนงายก็ตก กิ๋นก็งายก็ตก กำเดียวก็หยุด ก่อนตอนก็ตก กิ๋นตอนแล้วก็ตก กำเดียวก็หยุด กำเดียวก็ตก เมื่อคืนยังสิสิสิอยู่ ปัจจุบันก็ยังมีอยู่ อุณหภูมิตะวานี้ 34 องศา ปัจจุบันนี้ 18 องศา ตะวานี้ตั้งแต่กิ๋นข้าวงายพดไปเมื่อค่ำเมื่อคืน ก็ตึงบ่ออกวัดไปไหน มีกิจสักตี้ ก็อยู่วัด นั่งเตสน์ธรรมพ่อง อ่านหนังสือพ่อง ก็อู้จ๋ากับญาติกับโยมตี้มาเยี่ยมมาใจ๊มาแอ่ว มากิ๋นมาตาน ปี้น้องญาติโยมต้านผู้ฟัง มีคนถามว่า ตุ๊ลุงสวดกู้ตึงวันเนี่ย จะมีบทตี้ตุ๊ลุงเน้น คือยันทุนกับพุทธคุณ ธรรมคุณ สังฆคุณ และก็บทโพชฌังคปริตร เพราะเหตุใดตุ๊ลุงจึงสวดอย่างอั้น เดี๋ยวจะอู้ฟัง ก๋านสวดของตุ๊ลุงนั้นตั้งใจ๋ไว้ โดยบทพุทธคุณก็ดี ธรรมคุณ สังฆคุณก็ดี สาธยายมนต์อันศักดิ์สิทธิ์ก็ดี จิตอันเป๋นสมาธิด้วยความตั้งมั่นตั้งใจ๋ก็ดี ขอถวายพระพรชัยมงคล แด่สมเด็จพระเจ้าลูกเธอเจ้าฟ้าพัชรกิติยาภา ขอหื้อพระองค์ต้านนั้นได้หายจากอาก๋านพระประชวรก๋านเจ็บไข้ได้ป่วย มีสุขภาพพลามัยเป๋นปกติดุจดั้งเดิม หื้อพระองค์มีพระชนมายุยิ่งยืนนาน 120 พระพรรษายิ่งๆ ขึ้นไป ขอถวายพระพร เรื่องเก่าเรื่องเดิมหลายปี๋ เป๋น 10 กว่าปี๋ผ่านมา มันมีครั้งนึ่ง ตุ๊ลุงนั่งฉันข้าวมื้อเพลนั้นเสร็จเรียบร้อย ประมาณสักเตี้ยงป๋ายเนี่ย มีโยมมาหาสามคน เป๋นโยมป้อจายสอง แม่ญิงนึ่ง เป๋นข้าราชก๋าน โยมแม่ญิงไห้ โยมป้อจายผู้เป๋นสามีว่า หลวงปู่ จ้วยเมียผมกำ มันหยัง มันกัดอกเจ็บอก อาตมาก็ตกใจ๋ ก็เลยบอกว่า เข้าใจ๋ปาไปหาหมอเหีย โยมตังสองก็บอกว่า ไปหลายครั้งแล้วครับ หลวงปู่ บ่หายครับ ขอเมตต๋าธรรมกำ อาตมาก็บ่ใจ้หมอ บ่ใจ้ตึงหมอเมือง บ่ใจ้ตึงหมอโรงพยาบาล ไหนๆ ก็ไหนๆ ละ ไปเอาน้ำในตู้เย็นมาหื้อแก้วไป โยมก็เอาน้ำมา ก็นำโยมผู้หญิงนั้นไหว้พระ แล้วอาตมาก็สวดบทอิติปิโสเนี่ย แล้วก็กั้นไปด้วยยันตูนบทตี้ 1 สวากขาโต เอายันตูนบทตี้ 2 สุปฏิปันโน ยันตูนบทตี้ 3 เป่าลงไปในน้ำอะนะ นึกเถิงคุณแห่งพระพุทธ พระธรรม พระสงฆ์ พระมหาเถระเจ้า อัญญา โมคคัลลา สารีบุตร พระมหาอุปคุต ครูบาอาจ๋ารย์ นึกเถิงคุณป้อคุณแม่ ดินน้ำลมไฟ อุปัชฌายะ ตั้งจิตอธิษฐาน ขอหื้อโยมหายจากอาก๋านตี้เกิดขึ้นตี้หันไปเดี๋ยวนี้ อายุ วัณโณ สุขัง พลัง ก็เป่าลงไปตี้น้ำกำ บอกว่า เอาไปกิ๋นเนี่ยเน่อ แล้วก็ลูบหัว ลงจากอั้นไปญาติโยม ขึ้นมาหายแสบหายสอย ไข้หัวได้ ยิ้มได้ เขาก็ เออ ร่างได้โผดได้ผายกั๋น แฟนเปิ้นก็จกสตางค์เนี่ย ใบ 500 ใส่ขัน อาตมาก็ปั่นปอนเหมือนกั๋น แต่ก็หยิบเอาคืนหื้อ ว่าอาตมาบ่เอาเน่อ จ้วยกั๋นเน่อ และห้ามบอกใผใดๆ ทั้งสิ้น นี่เรื่องแต๊นะ ได้มา 10 กว่าวัน มีคืนนึ่งอาตมาไปเทศน์ ตังอำเภอดอยสะเก็ดเนี่ย หันรถแดงมีในวัด มีละอ่อนแม่ญิงเนี่ย เป๋นสาวเป๋นแส้ละ ไห้นั่งคันได อาตมาปิดห้องลง คนอยู่เป๋น 10 ปู๊น ก็ถามว่าเยียะหยังเนี่ย เอา ต้านพระครูขอจ้วยลูกจ้วยหลานกำเต๊อะ น้องเป๋นหยังบ่ฮู้นะ ไห้อย่างเงี้ย เปิ้นเจ็บอั้นเจ็บนี่ เขาก็ยังไปหาหมอ ไปมาละสามสี่เตื้อละ มันบ่หาย ก็เถิงเวลานี้มาเอา ก็จวนขึ้นไปตี้ห้อง เปิดห้องเปิดไฟอย่างเรียบร้อย ใจ๊ระบบเดิม ไปเอาน้ำมาก็ว่าอย่างเดิมนั่นน่ะ มันก็กิ๋น มันก็ตุ๊บหัวละ สระหัวมัน หดหัวมัน มันก็หาย ฮู้มาจากไหน เขาเล่าหื้อฟังครับ เออ หมู่นี้หน่อก็ไปบอกต่อหื้อหมอ เลยกำชับว่าห้ามบอกคนอื่นเด็ดขาด เพราะตุ๊ลุงบ่ใจ้หมอ บ่ใจ้ตึงหมอผีหมออะหยังทุกสิ่งทุกอย่างอะ เพราะมันตึงสู้โรงพยาบาลบ่ได้ อันนั้นมันเกิดขึ้นโดยเหตุอย่างใดอาตมาก็บ่ฮู้ ญาติโยมต้านผู้ฟังตังหลาย เนี่ย เลยใจ๊บทเนี่ยสูตรมาตลอด โดยตั้งจิตตั้งใจ๋ พลังจิต ตึงเปิ้นตึงเฮา ตึงคนใค่หาย ตึงเฮาผู้ทำ วันนี้อู้เรื่องตี้มันเป๋นสิ่งตี้มันเป๋นไปบ่ได้เนาะ มีเจ๊านึ่งอย่างเดียวกั๋น นี่ก็แปลกดี สามป้อแม่ลูกเข้าวัดมา มีสังฆทานมาตวย มาเถิงก็กราบพระ แล้วก็ถามว่า อันนี้ทำบุญเรื่องหยัง วันเกิดใผ โยมแม่ญิงก็บอกว่า บ่ใจ้วันเกิดใผเจ้า อี่ตั๋วน้อยเนี่ยอายุเต้าใด 8 ขวบเจ้า แล้วนี่จะตานอย่างใด ตานหื้ออ้ายมันเจ้า ถ้ามันมีบ่าเดี่ยวนี้ก็ได้ 10 ปี๋แล้วเจ้า จื้อหยัง อันเปิ้นก็ตอบบ่ชัดเจน เดี๋ยวสามีก็บอกว่า หลวงป้อครับ โยมแม่ญิงเปิ้นตั้งท้องว่าอั้นเปิ้นล้ม เลยแท้ง อ๋อ อั้นก็สมมุติจื้อเนาะ จื้อศักดิ์ เอาก็คนขี้เล่นพ่องเนาะ เจ้า เอาตั้งใจ๋อธิษฐานเน่อ หยาดน้ำ ตั้งใจ๋แต๊ๆ นะ ห้ามกึ๊ดหาคนอื่นนะ อาตมาก็ยะถา เปิ้นก็กรวดน้ำ อาตมาก็ตั้งจิตอธิษฐานตวย เรียบร้อยก็ลาปิ๊ก 3-4 วันมาแหมละ ญาติโยมตังหลาย ตี้มาแหมกำนี้เพราะเหตุใด เปิ้นไปก๊าขายอยู่ตี้กาดหนองดอก ก๊าดอกก๊าไม้ แม่ก๊าตังหลายบอกว่า โอ้ มึงเอาลูกเอาหลานมาตวยกา โอ้ เอามาลูก ก็ตวยก้นมาหนู เวลาอ่อนป้อจายอะ มันก็ตกใจ๋ เนี่ย ด้วยเหตุอันเนี้ย เปิ้นก็มั่นใจ๋ว่าเป๋นลูกเปิ้น คนในกาดหัน แต่เปิ้นบ่หัน ตกวันได้บ่ฝันหันลอ ก็มาตานมาอู้มาจ๋ากั๋น หลวงป้อเจ้า เปิ้นใค่บวช เปิ้นมาเข้าฝันแล้วเปิ้นอยากจะบวช ปะ กูจะบวชวิญญาณโน่นเนี่ย จะบวชผีโน่นเนี่ย ซื้อบาตร ซื้อพระไตร ซื้อสังฆ์ ซื้ออาหารก๋านกิ๋นมาเรียบร้อย บวชก็บวช โยมป้อจายอุ้มบาตรเน่อ โยมแม่ญิงอุ้มพระไตรเน่อ ไหว้พระสวดมนต์เรียบร้อย ตั้งจิตอธิษฐานเอาเน่อ อาตมาก็อธิษฐาน เขาก็อธิษฐาน ในตี้สุดมาญาติโยม พิธีก็เรียบร้อย แกก็ไปนั่งขายดอก เหมือนเก่าเหมือนเดิม บังเอิญเจ๊านั้นน่ะ มีเณรสองต๋นบิณฑบาตตี้กาดหนองดอกในสมัยนั้น ต๋นนึ่งใหญ่ ต๋นนึ่งน้อย ต๋นใหญ่ก๋ายหน้าแกไป คนน้อยหันแกหยุด ว่ากำเนี่ยแกหันเณรเนี่ย รุ่นราวคราวเดียวเหมือนกับลูก ต้านตังหลาย แกสำคัญว่านั้นคือลูก แต่จริงบ่ใจ้ เป๋นเณรมีจีวิตเนี่ย แกก็ดีใจ๋ มีหยังก็ซื้อใส่บาตรจ๋นเต็มบาตรลูกเณร แกก็มาวัดนั่น ตึงครอบครัว เปิ้นบวชละเจ้า หลวงลุงเปิ้นบวชละ เออ เนี่ย สิ่งตี้มันบ่น่าตี้จะเป๋นไปได้ แต่ก็เป๋นไปได้ แต่อาตมาจะบ่ฮู้เรื่องหยัง ทุกครั้งจะเอาบทพุทธคุณ ธรรมคุณ สังฆคุณ ด้วยจิตอันเมตตาธรรม ญาติโยมต้านผู้ฟัง ฉะนั้นบทสวดบทนี้จึงนำมาสวดทุกครั้ง ห้ามเจื้อนะ ห้ามเจื้อ ฟังหู